বর্ষার মাটি এরকম শক্ত রে, বাপ রে। ইয়ো। ওই, ওই, বেতাল কাটেছিস দেখি না এখানে? দেখা পাই না নাকি? মোরে ফিরে শুনাটাত গেছিস? আইজা কিন্তু দেখে কাটে, বেতাল কাটিস না, ওই দিনু, নাহলে তোর জমিনে উঠে আমার ঢুকাই দিবি ফিরে পাক করে। মোক চিনিস তুই? চিনিস মানে কি? তোকে আরো নতুন করে চিনবা লাগবে নাকি? আরে ভালো করে আলিটা দেখ, কোন বাক দেখাইছে, ভালো করে দেখ। আরে ভাই, তোর আলিটা হয়, হ্যাঁ? তুই কাটেছিস, সেই বিঘা আরো কয়েছিস, ভালো করে দেখ। না, মুই মোর একদম চুপ, মুই মোর জাগাত কাটছি এটা। তুই মোর জাগাত কাটছিস, তুই তোর বিঘা। আরে তুই মোর এবিঘা বেশি আছিস, তোর হেড কান্দে, হেড কান্দে, তুই হেবিঘা বেশি কেনে কাটেছিস? যা, যা, যা। দেখ, নিজে কাজ কর, নিজে কাজ কর, দাদা, যা। দাদা কিন্তু ছাড়ে দেছু। বেশি আ করি না, নাইলে কিন্তু নাকে যাবে। এ, হাতটা নিচত কর। হাত নিচত মানে হাত মোর উপরে উঠিবে। আবে সালে। তুই ওমুকে যা। তুই ভাই জন্য তুমি ভালো করে বুঝাছ। না, না, বুঝা। তুই যদি ওটা কাটিস, তাহলে মুইও কাটিবা ধনু এটা কি নাই? এই, তুই তোর কাজ কর, মোক কাজ কর দে। হ্যাঁ, হ্যাঁ। ও বাবুকে, না দিতে না, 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 তুই কাট। এই, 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 এই। মোটে কি বসলে আছে নাকি? মোটে কথা আছে। এ, দিম একে। কি দিব? কি দিব? রাগ ওটা দিন নাকি? চিনিস? এ, তোর রাগ মোর কি? তুই রাগ দেখা, মোর কি আছে? হ্যাঁ? তে না, তুইও কাট, মুইও কাটছু না। বেশি আগর না কিন্তু। তুই বেশি আগরছিস কিন্তু। ওই, দাঁড়া, দাঁড়া। এ, দিম। দাঁড়া। আরে, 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 কোদাল দেখা করছে রে। এ একদম মারামারি লাগে কিন্তু যাবে। হ্যাঁ? এখান মোর সীমানা। কাক ভাই, তুই কাক ভয় দেখাচ্ছিস? কাক ভয় বাবু গে। হ্যাঁ? কি কথা কওয়া যায় রে? তুই মোক ভয় দেখাচ্ছিস? তো হইল না? চল। হ্যাঁ? তুই তো দাদা হক কিন্তু, ওটা বুঝিস কিন্তু। হ্যাঁ, ওই জন্য ছাড়ে দেছু। ওবুকে যা। হ্যাঁ? এটা এক ফোঁটা আর কাটিস না। এখান মোর সীমানা। ফালতু কথা একদম কওয়া নাই। না, এখান মোর সীমানা তুই আছিস। ফালতু কথা নাই একদম। ফালতু কথা মানে? হ্যাঁ? গরম উঠে যাবে কিন্তু। তো গরম উঠিলে মোর উঠে গেছে গরম। না, তুই কিন্তু ঠ্যাং খেঁচিয়ে ঝগড়া করিবা আছিস। বুঝিস ভাই একটা? বেশি আগরে এ, দিম, ঠ্যাংটা কাটি দিম আজকে। ঠ্যাং মানে? ঠ্যাংটা কাটি দিম তোরা। বেশি কথা, আরো বেশি কথা কছিস তুই। কি কছিস মানে শুনা পাই না নাকি? কি কছিস? হ্যাঁ? মোর চোখ, নাক, কান তামান ঠিক আছে। তুই সামনে আসিস না। হ্যাঁ? হাত দিয়ে দিল, হাত দিয়ে দিল। মানে এরপর ঠ্যাং উড়ি যাবে। এই, হাত ভাঙ্গি। এই, কি কছিস? এই, এই, কি কছিস? না, আয় তো, আয়। কি রে, উমার ঝগড়া নাই হয়েছে রে, চলো, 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 মারামারি হয়েছে, ওই মীর। চলো রে। দেখ, কি না গাইছে, ওই, এই, দাঁড়া, দাঁড়া, দাঁড়া। এ, কি করছিস রে, কি করছিস রে? ওরে, তোর আর কি দারুয়া গরম রে ভাই, এ, দিম করে। দে দি, দে দি, খালি দে দি। ওরে, ও মা গে, এত জোরে মারলো রে। হ্যাঁ। তুই কি করছিস? তুই কি করছিস রে? কি করছিস রে? কি করছিস? কি করছিস? কি করছিস? বাবু, এত জোরে মারছে রে। এটা কি রে? এই, এই, এই। এই, পারছি না, মাইরটা কিন্তু। এ, বাবু রে, ওকে। ওরে, এত তেল রে, বাবু। এত তেল, দাঁড়া। কি লাগাইছে রে? এই, এই, এই। তোরা দিমু দশা পারিছু মারি রে। মোক পায় আর বেটা লাথি লাগে, ছোড়া লাগে। কি করছিস ভাই? আর কি করছিস? বাবু রে। দেখেছিস? আরে দেখি দাও। ও দেখ। ও মাগে। ও ভাই রে। দাঁড়া, দাঁড়া, দাঁড়া। ও দাঁড়া, তুই দাঁড়া। কোদাল। আয়, আয়, আয়। खत्म। Bye bye, Tata, good bye, गया।